އުފަން ދުވަހުގެ ޕާޓީގަ އަޅާ ކޭކް ނުވަތަ އެހެންވެސް އެއްޗެއް ކެވިދާނެ ހެއްޔޭ؟ އުފަން ދުވަހާ ގުޅުވައިގެން އަޅާ ކޭކެއް ނުވަތަ އެހެންވެސް އެއްޗެއްގެ ބޭނުން ކުރުމުގެ ޙުކުމަކީ ކޮބާހޭ؟ ވަރަށް ގިނަ ފަރާތްތަކަށް އަޅުގަނޑު މި ފަތުވާ ފޯރުކޮށްދީފަވެސް ވާނެ. އެއީ ސައުދީ އަރަބިޔާގެ ފަތުވާ ކޮމިޓީގެ، ލަޖްނަތް ދާއިމާގެ ފަތުވާ ކޮމިޓީގެ ފަތުވާއެއް. އެ ފަތުވާގަ އެ ޝެއިޚް ބިން ބާޒް ރަޙިމަހުﷲ ވެސް ހިމެނިވަޑައިގަންނަވާ. އެ ފަތުވާ ނެރުއްވި ބޭފުޅުންގެ ތެރޭގަ ވިދާޅުވަނީ، އުފަންދުވަސް ފާހަގަކުރުމަކީ ބިދުޢައެކޭ. އެފަދަ ޕާޓީތަކަށް ދެވޭނެ ހަމައެކަނި ގޮތަކީ، އެ މުންކަރު އިންކާރު ކުރުމުގެ ގަސްތެއްގަ ނޫން، އެހެން އެއްވެސް ގޮތަކަށް އެތަނަށް ގޮސްގެން ނުވާނެ. އެހެންވީމަ، އެއީ ބިދުޢައެއް، ބިދުޢައެއް ވާގިވެރިވާ ފަދަ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. އެއީ ކޭކު އެޅިކަމުގަ ވިޔަސް، އަދި އެހެން އެއްޗެއް އެޅިކަމުގަ ވިޔަސް، އެއްވެސް ގޮތަކަށް އޭގަ ބައިވެރި ނުވުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އެކަން އިންކާރު ކުރުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތް. އެއީ ބިދުޢަތަކީ އަޅުގަނޑުމެން އޭގެ ފެށޭ ވަގުތުގަ ފުރަތަމަ ކޮޅުގަ އިންކާރު ނުކޮށްފި ކަމުގަ ވާނަމަ، ފަހުން އެކަން އިންކާރު ކުރަން އުނދަގޫވެގެން ދާނެ ކަމެއް. އެހެންވީމާ، ކޭކު އެޅިކަމުގަ ވިޔަސް، އަދި އެހެން އެއްޗެއް ބެހިކަމުގަ ވިޔަސް، އުފަންދުވަހާ ގުޅުވައިގެން، އުފަންދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ އެފަދަ ޙަފްލާތަކުގަ ބައިވެރިވެ، އެފަދަ ޙަފްލާތަކަށް ތައްޔާރު ކުރެވޭ އެއްޗިހި ކާހެދުން އެއީ އެދެވިގެންވާ ކަމެއް ނޫން. އެފަދަ ކަންތައްތަކުން ދުރުވާން ޖެހޭނެ.